Chegunda Mandala Kendram Loni Telangana Model Patashala Sami Pumlo, Stanika Serpent Chumanchikatla Srinivas Advariumlo Air Pachesna, Telangana Krida Pranganani, MPP Master Srinivas, JPTC Mudam Srinlu Praram Pincher, Anantaram, Krida Pranganamlo, Avaranamlo, Var Mukal Nataru. Chegunta Mandala Kendram Loni Telangana Model Patashala Sami Pumlo, Stanika Serpent Chumanchikatla Srinivas Advariumlo Air Pachesna, Telangana Krida Maidanani, MPP Master Srinivas, JPTC Mudam Srinivas Lu Praram Bincharu, Anantaram MPDO Uma Devi, MPP Master Srinivas, JPTC Srinivas, Serpent Chumanchikatla Srinivas Lu Matlartu, Telangana Rasta Prabutum, Yuvata Krila Vipu Moguchu Palane Buddeshamto, Prati Gramamlo Krida Maidanalu Air Patu Chedam Jerutundani, Idi Manchi Ahla the Karamina Vata Varanamlo, Krida Maidana. Year Patches Cotum Jerutun the Naro, Juvata, Credala Pais Red the Chupalani, Credalu Marseca Bullasum Topatu, Shari the Kadaru Dhaniki Gento, Opioca Partai Naram, Credalatos, Neha Samanda Lukuda, Mirgu Partai, Anivaru Percon Naro, Juvakulu cell phone ke Parmitan Kakunda, Credala Paikuda Same and Keta in Chalani, Chaluto Patu, Credalukuda Mukime Anivar and Naram. Rasta Prabutandara Air Patchesna Krida Maidanalu, Yuvakul Sadvinyogam Chesukovalani Suchincharu, Chegunta Mandala Kendramlo, Krida Maidanam Erpatuku Krushi Chesina Panchayati Sibbandini, Varu Abhinandincharu, Ee Karyakramamlo, MPP Masala Srinivas, Sarpanch Panchikatla Srinivas, JPTC Mudam Srinivas, MPTC Vijay Lakshmi, PSES Director Raghuramlu, MPDO Uma Devi, EGS APO Santosh, Panchayati Kadarshi Rani, APM Lakshmi Narasamma, EGS CEC Yadagiri, Vardu Sabhyulu Bhopal, Venkat, Mahesh, Surender, Nai. Elish, Rajesh, Ravi, Panchayati Sibbandi Lingam, Swami, CC Sweta, Panchayati Palkavargam Topatu, EGS Sibbandi Palgunnaru. Chevunda Mandalam, Chevunda Gramamloni, Model School, opposite Avarnalo, Telangana Krida Prantangam, Erpadam Cheyadam Vadadi, Diniki, Kanisamu, June 2 Nadu opening ayyundi kaakapothe ground level sariga lekapovadam toti, Dini oka varam nunchi 10 roju మన మండలాది మండలం యొక్క మన ఎంపీడీ అధికారులు గాని మన చేగుంట గ్రామ పంచాయతీ వీళ్ళ అధికారులు గాని మా ఈవో గాని వీళ్ళందరూ రాత్రింబాలు కష్టపడి ఒక 15 రోజుల లోపల ఈ గ్రౌండ్ సెట్ చేసి దీని చుట్టూ చెట్లు మరియు మా వాలీబాల్ ప్లేస్ ఫుట్బాల్ కోకోకు సంబంధించిన తర్వాత గ్రీట్ అవన్నీ గేట్ అవన్నీ చేయడం జరిగింది ఈ విధంగా ఈ రోజు అందరి సహకారంతో ఇక్కడ ఓపెనింగ్ చేయబడి దీనికి ఎంపీపీ గారు మరియు జెడ్పీటీసీ మరియు ఎంపీటీసీ మరియు ఎంపీడీ తెలంగాణ రాష్ట్ర ప్రభుత్వం చేపట్టినటువంటి కార్యక్రమం ఏంటంటే గ్రామాలలో యువత ఈరోజు మొబైల్ ఫోన్లకే టీవీలకే పరిమితమైనటువంటి పరిస్థితుల్లో ప్రభుత్వం ప్రతిష్టంగా తీసుకున్నటువంటి నిర్ణయం ఏంటంటే ప్రతి గ్రామ గ్రామాన క్రీడా మైదానాలు ఏర్పాటు చేసి యువతను క్రీడారంగంలో తీసుకురావాలి యువతకు ఎక్కడ కూడా ఏ గ్రామాలలో మైదానాలు లేవు కాబట్టి రాష్ట్ర ప్రభుత్వము ఈ యొక్క నిర్ణయం తీసుకోవడం జరిగింది ఆ రాష్ట్ర ప్రభుత్వ నిర్ణయంలో భాగంగా ఈరోజు మండల కేంద్రమైనటువంటి చేగుంటలో కూడా బ్రహ్మాండంగా ఈరోజు క్రీడా మైదానం ఏర్పాటు చేయడం జరిగింది దీనికి ఈ చేగుంట పాలక వర్గాన్ని మరియు ఇక్కడ ఉన్న అధికారులను కూడా అభినందించాలి ఎందుకంటే ఇక్కడ 15 రోజుల నుంచి 20 రోజుల నుంచి వీళ్ళంతా కష్టపడి శ్రమపడి మంచి ప్లెయిన్గా గ్రౌండ్ తయారు చేసి చుట్టూ చెట్లు గిట్ల అన్ని నాటి మంచి ఆహ్లాదకరంగా తయారు చేసినందుకు వారిని ప్రత్యేకంగా అభినందిస్తున్నాం తెలంగాణ రాష్ట్ర ప్రభుత్వం కష్టకరంగా తీసుకొని మరి ప్రతి పల్లెలోనూ ప్రతి గ్రామంలోని క్రీడా ప్రాంగణాన్ని మరి ప్రతి గ్రామ పంచాయతీకి ఇవ్వడం జరిగింది మరి అదేవిధంగా ఈరోజు చేగుంట మండలంలోని క్రీడా మైదానాన్ని సర్పంచ్ గారు జెడ్పీటీసీ గారు ఎంపీడీఓ గారు ఎంపీటీసీ వార్డ్ మెంబర్స్ మరి పంచాయతీ సెక్రటరీ అలాగే ఏపీఓ మరి అందరి సిబ్బంది కలిసి ఇక్కడ ఈ క్రీడా మైదానాన్ని మేము ప్రారంభించుకోవడం జరిగింది మరి అదేవిధంగా ఈ యొక్క గ్రౌండ్ని సుమారు ఒక 15 నుంచి 20 రోజులు మరి పంచాయతీ సెక్రటరీ మరి ఎంపీడీఓ గారు మరి ఎన్ఆర్జీఎస్ ఏపీఓ గారు మళ్ళీ సిబ్బంది అందరూ కూడా గ్రామ పంచాయతీ సిబ్బంది పాలక వర్గం కూడా అందరూ సహకరించి ఈ యొక్క గ్రౌండ్ని గందరవనంగా గ్రౌండ్ చేసి మరి చుట్టూ చెట్లు నాటి
మరి అదేవిధంగా పెద్ద బావి ఉంటే కూడా పూడ్చి మరి ఈరోజు బ్రహ్మాండమైన గ్రౌండ్ను ఏర్పాటు చేసినందుకు మీ అందరికీ ప్రత్యేక ధన్యవాదాలు తెలియజేస్తున్నాను.